আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবর দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি আছি সিলেট তালতলাত ওয়েল ফুডো, কারণ একটা খুব সুন্দর একটা রেস্টুরেন্ট অইছে। এক ছাদর নিচে আপনারা চাইরটা সুবিধা পাইবা। একটা অইছে কফি জোন, একটা অইছে WFC fast food, একটা অইছে গেমস জোন, আর একটা অইছে কনভেনশন হল, যেখানো আপনারা বার্থডে পার্টি, বিভিন্ন ধরনের জিনিস আপনারা অ্যারেঞ্জ করতে পারবা। সো এখন আমি আছি বর্তমানে গেমস জোনো। তো আস্তে আস্তে আমি এখন আপনারারে সম্পূর্ণটা ঘুরিয়া দেখাইমু। তো ভিডিও শুরু করার আগে আপনারা যারা যারা এখন আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেল সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। তো এখানো দেখতা পাররা তিনটা গেমস আছে, এগুলা আসলে খুব উন্নত মানর এবং খুব বেস্ট গেম, যেগুলা আসলে আপনারা ইচ্ছা করলে ইনো ছোটো ছোটো আপনারা বাচ্চাইন্তরে লইয়া আইতা পারবা বা বড় যারা আছইন তারাও আইতা পারবা। এই আপনারা একটা সুন্দর একটা সময় আপনারা স্পেন্ড করতা পারবা। তো গেমগুলা আসলে দেখিয়া আমার খুব ভালা লাগের, অবশ্যই আমি খেলমু, আপনারারে খেলিয়া দেখাইমু। বিশেষ করি আসলে ছোটো যখন আছলাম তখন খুব ইচ্ছা আছলো একটা গেম খেলানির, বাট এখন তো বড় অই গেছি, এরপরেও দেখিয়া আমার খুব ইন্টারেস্টিং মানে খেলা লাগে। তো আমি আপনারারে একটা খেলিয়া খেলিয়া দেখাইরাম। আচ্ছা, কার আইন লাগিছে কি? ও। পার কয়েন কত করি? দেখতা পাররা খুব সুন্দর। এখন গেম স্টার্ট অইবো। সো, দেখতা পাররা ভিউয়ার্স, আল্লাহ, হুন্ডা হুন্ডা যার গিয়া। ওবা খাইতো এরাম। ও ভাই, মাটি বাই দিলাম নিজে। পিক আপ তো বাড়ায়। তো দেখতা পাররা আসলে খুব সুন্দর ভিউয়ার্স। আমার কাছে অত্যন্ত খুব ভালা লাগের গেমটা খেলিয়া। তো আসলে দেখতা পারছইন আমি খেলছি, আর বাইকগুলা মানে পুরা মানে ফুল একটা রিয়েলিস্টিক বাইক, মানে আমরা নর্মাল যে বাইক যেলা চালাই সেম ওলাখান, মানে খুব সুন্দর, মানে একবার খেললে আপনার বারবার খেলতে ইচ্ছা করবো। তো আমার রিকোয়েস্ট, আপনারা সব আইবা, আইয়া ভিজিট করবা, যেহেতু নতুন অইছে, তো অবশ্যই আপনারা আইবা, আপনারা ছোটো ছোটো বাচ্চাইন্তরে লইয়া আইবা, বা আপনারা যারা আছইন আপনারা আইবা, আইয়া খেলবা, ট্রাই করবা। এখন দেখি আমরা ওটা ট্রাই করি। তো দেখতা পাররা এখন আমার আতো দুইটা ছোটো ছোটো কয়েন আছে, যেগুলা দুইটা দিয়া আপনারা মানে কয়েন আনবা। আর এটা একটা কয়েন আর কি। তো ইটা কত করি? 50 টেকা করি না নি? পার কয়েন গেম 50 টেকা করিয়া। সো এখন আমি ভিতরে কয়েন ঢুকাইমু। পড়ি যিমু নু হবাই দেখি আর। দেখি দেখ। জাম্প। ওয়াও, এদিকে ফ্যানও আছে। তো হবা করে না কেন তে? আল্লাহ, আমার মেন পড়ি গিয়া মরি যিরা। তো দেখতা পারছইন ভিউয়ার্স, আমি খেলছি ইটা, ইটা আসলে খুব সুন্দর, আমার আবার খেলতে ইচ্ছা করের। আর আপনারা আইবা, বিশেষ করে ইনো গেমগুলা সব একটা উন্নত মানর বেস্ট গেম, যেগুলা আমার কাছে দুইটা খেলি আমার কাছে খুব ভালা লাগছে, আমি আস্তে খেলমু। তো ইটা যেটা আমার কাছে সব থাকি বেস্ট লাগছে অকটা। ইটার মাঝে মানে পুরা রিয়েলিস্টিক লাগে গেম, যে আমি ফাওদি যেবা মুভমেন্ট কররাম, আমার লগে লগে আমার গেমসর আছে, আমার প্লেয়ারে মুভমেন্ট করের, মানে পুরা রিয়েলিস্টিক গেম। আর ইটা আসলে স্ক্রিনটাও খুব বড়, আপনারা দেখতা পাররা, বিশাল বড় স্ক্রিন। আর আপনারা ইনো বইয়া আপ ডাউন, পিছেদি হরলে স্পিড কমবো, সামনেদি গেলে স্পিড বাড়বো। এরপরে ইনো একটা ফ্যানও আছে, গরম লাগলে বাতাস লাগবো, মানে পুরা রিয়েলিস্টিক গেম। আর ইটা ইনো বন্ধ, অফ, তারা অন করছইন না। আর আপনারা যখন আইবা অবশ্যই একটা টাওয়ারে আপনারা খেলবা, খেলে টেস্ট করবা। আর ইনো কোনটা গেম কত টেকা, ইনো সম্পূর্ণ আমি আপনারারে বিস্তারিত দেখাইমু, সামনে বোর্ড আছে, আমি দেখাইমু আপনারারে। আর ইটা অইছে আরেকটা গেম, বাট ই গেমটা আমি আসলে জানি না, ই গেমটা কিতা। কয়েন যখন আপনে ইউজ করবা, তখন ইটা দিয়া কইছে যে অলাখান একটা বল থাকবো ইটার মাঝে, তো বল দিয়া আপনে অলাখান করলে, ইনো ও সাইডে একটা আছে, দুইটা আছে, তো বল দিয়া মানে একজনে একজনকে অলাখান মানে কিলা করিয়া খেলে। সো ইটার সম্বন্ধে আমার কোনো আইডিয়া নাই। আপনারা যখন আইবা, অবশ্যই আপনারা দেখবা আইয়া, খেলবা, সেটা করে টেস্ট করবা আইয়া। আর আসলে সিলেটর প্রথম আমি ইলাখান দেখলাম কোনো জাগাত, মানে ইলা একটা সুন্দর একটা পরিবেশত, মনোরঞ্জন পরিবেশ হয়, ইটা আমার ইলাখান একটা করা অইছে। আসলে ইটা আমরার লাগি একটা গর্বর বিষয় যে এক ছাদর নিচে আমরা চাইরটা সুবিধা পাইরাম। আর এদিকে আরেকটা গেম আছে, ইনো বাছির ভিতর বইয়া, ইটা যদিও ওপেন না, এরপরে আমি আপনারারে দেখাই। মানে বাচ্চারা বইয়া ইনো খুব সুন্দরভাবে গাড়ি তারা ড্রাইভ করতে পারবো, খুব সুন্দর। মানে ইনো প্রত্যেকটা কোয়ালিটি মানে প্রিমিয়াম কোয়ালিটি, প্রত্যেকটা জিনিসর একটা প্রিমিয়াম আলাদা একটা কোয়ালিটি। আর সব থাকি বেশি ইন্টারেস্ট অইছে অকটা। ইটা আপনারা অনো বইয়া আপনারা বইয়া আচ্ছা, তো মানে অলাখান ধরিয়া আপনে ইটা লাগাইয়া, একটা কন্ট্রোল আছে, দুইটা কন্ট্রোল আছে, দুইটা কন্ট্রোল আছে। তো কন্ট্রোলিংও আপনারা অলাখান খেলতা, খুব আকর্ষণীয় একটা গেম। যদিও ইটা ওপেন নায়, পুরা একটা প্রিমিয়াম গেম, এক কথায় অসাধারণ। আসলে মানে ইনো খুব অত্যাধুনিক গেম, যেগুলা আমি এখনো সিলেট কোনো জাগাত দেখছি না। তারা কইরা যে শীঘ্রই তারা আস্তে আস্তে আরও ইনো বাড়াইবা, আরও বড় করবা এবং আরও নতুন নতুন গেমস তারা ইনো আনবা। আর আরেকটা গেম আছে ইনো, যেটা ইনো বন্ধ এখন, তারা এখন ইটাও সেম কন্ট্রোল আছে। আর ইটা মানে ফুল 3D, আপনারা অলাখান অলাখান খেলতা পারবা। আর যদিও ইটা এখনো বন্ধ, যার কারণে আমি আপনারারে দেখাইতাম পারলাম না। খুব সুন্দর, মানে ফুল মানে একটা লাগবে জীবন্ত, আপনে গেমর ভিতরে মানে ঢুকি গেছেন অলাখান, আপনারা অলাখান খেলতা পারবা, ফাইট করতা পারবা, অলাখান ফাইট করতা পারবা। সুন্দর একটা প্রিমিয়াম, আমার কাছে খুব ভালা লাগের। আর আমি নেক্সট ডে আইমু, আইয়া অবশ্যই খেলমু। আপনারা আইবা, অবশ্যই ট্রাই করবা গেমগুলা। আর ইটা অইছে মিনি পুল। আপনারা যারা পুল লাভার, পুল খেলতে পছন্দ করইন, পুলও ইনো সুবিধা আছে। আর ইটা একটা মিনি পুল, অবশ্যই একটা ইন্টারেস্টিং একটা গেম পুল। যদিও আমি পুল খেলা পারি না, বাট শিখিলিমু আস্তে আস্তে। অনো আইমু, যেহেতু আমার বাসার কান্দাত আছে ইখান, আস্তে আস্তে শিখিলিমু। অবশ্যই আপনারাও আইবা। আর ইনো তো দেখছইন আপনারা, খুব সুন্দর সুন্দর গেমস আছে, অবশ্যই আপনারা আইবা। সো প্রিয় ভিউয়ার্স, আপনারা দেখছইন সময় আমি আপনারারে একটা একটা করি গেম খেলিয়া দেখাইছি এবং সুন্দর করি ঘুরিয়া দেখাইছি। তো আশা করি আপনারার ভালা লাগছে। আর অবশ্যই আপনারা সব আইবা, আইয়া আপনারা খেলবা। ইনো খুব সুন্দর সুন্দর গেমস আছে, যেগুলা আসলে প্রিমিয়াম কোয়ালিটি, খুব ভালা ভালা গেম। সো অবশ্যই আপনারা আইবা, আপনারা বাচ্চারা লইয়া আইবা, ছোটো ছোটো ভাই বোন যারা আছইন তারাও আইবা, বড় বড় ভাইয়াইন যারা আছইন তারাও আইবা। আর আইবা, নিজেও আইবা এবং অন্যরাও লইয়া আইবা, এনজয় করবা। তো আমরা এখন আছি চাইর তালাত, আর ওটা অইছে তারার কনভেনশন হল। সো প্রিয় ভিউয়ার্স, আমরা এখন আছি তারা কনভেনশন হলত, যেখানো আপনারা দেখতা পাররা খুব সুন্দর করি একটা হল আছে, যেখানো আপনারা বার্থডে পার্টি, বিভিন্ন ধরনের প্রোগ্রাম অ্যারেঞ্জ করতা পারবা, এমনকি আপনারা চাইলে আপনারা বিয়া শাদী অ্যারেঞ্জ করতা পারবা। এটা সব থাকি বড় একটা সুবিধা, আপনারা যদি ফুড নেইন তাইলে convention hall free. ইনশাআল্লাহ আমার আগামী নেক্সট বার্থডে আমি অনো করিলিমু। আপনারা সব আইবা, আইয়া দেখিয়া ঘুরিয়া যাইবা। আর অবশ্যই ছোটোখাটো ছোটোখাটো করিয়া অবশ্যই আপনারা birthday party celebrate এগুলা করতা পারবা অনো আইয়া। সো প্রিয় ভিউয়ার্স, আমরা এখন আপনারারে গেমস জোন দেখাইছি, কনভেনশন হল দেখাইছি, এখন আমরা আপনারারে দেখাইমু কফি হাউস। তারা ইনো কফির সুবিধা আছে, আমরা ভিতরে যাইমু আর আপনারারে দেখাইমু। সো ভিউয়ার্স, আপনারা দেখতা পাররা আমরা এখন ভিতরে আছি। আর ভিতরে আসলে ইনো খুব সুন্দর একটা পরিবেশ, যেখানো আপনারা আইয়া বইয়া আপনারা ফ্রেন্ড বন্ধু লইয়া বা ফ্যামিলি সব বেশি করে লইয়া আপনারা ইনো আইয়া অবশ্যই আপনারা এনজয় করতা পারবা। ভালা একটা আড্ডার পরিবেশ আছে এখানো। আর দেখতা পাররা আপনারা পিছে দিয়া ইনো ডেকোরেট করা আছে, ডিজাইন করা খুব সুন্দর, ছোটো ছোটো গ্লাসর মাঝে, আমার খুব ভালা লাগছে। মানে এক কথায় ইটার মাঝে আপনারা যদি আইন ভিজিট করইন তাইলে আপনারা একলগে আপনারা চাইরটা, তিনটা জিনিস, আপনারা চাইরটা তো আছে, আপনারা তিনটা পাইবা। একটা অইছে ইনো WFC fast food আছে, এরপরে কফি হাউস আছে, এরপরে সব থাকি বেশি ইন্টারেস্টিং অইছে গেমস জোন, যেখানো আপনারা আইলে গেমস খেলবা, আপনারা খেলতা পারবা, এনজয় করতা পারবা। আর বিশেষ করিয়া ছোটো ছোটো ভাই বইন যখন যারা আছইন, যারা game lover, game খেলতে পছন্দ করইন, অবশ্যই আপনারা আইবা, গেম খেলবা এবং গেম খেলার পরে আপনারা যখন ক্লান্ত অইযিবা তখন রেস্ট করতা পারবা, এরপরে টুকটাক আপনারা নাস্তাও করতা পারবা। সো প্রিয় ভিউয়ার্স, আমরা এখন ইনো একটা best coffee try করমু, যেটা তারার ইনো best coffee, cold coffee. So আমি কফি টেস্ট করি। জাস্ট ওয়াও, খুব সুস্বাদু। অবশ্যই আপনারা আইবা, ট্রাই করবা কফিগুলা। আমি আর অনেক জাগাত কফি খাইছি, বাট ইটা একটু ডিফারেন্ট লাগে কফিটা। আসলে কফিটা একটু ডিফারেন্ট বলতে ইটার স্বাদ এবং ইটার মিক্সিং যেটা অন্যান্য কফির তুলনায় ইটা একটু ডিফারেন্ট। সো আমার কাছে কফিটা খুব ভালা লাগছে। তো অবশ্যই আপনারা আইবা, আইয়া কফি ট্রাই করবা। ইটার যে ফ্লেভার আপনারা দেখতা পাররা, ইটা আসলে খুব সুন্দর এবং অন্যান্য কফি থাকিয়া ইটা ডিফারেন্ট। আর ইটা অইছে coffee menu. So আপনারা অবশ্যই কফি মেনুটা দেখতে চাইলে ভিডিওটা পজ করিয়া আপনারা দেখতা পারবা। আর ইখানো তারা কফি মেক কররা, but ইনো কইছইন ভেরি সুন তারা অনেক ধরনর পেস্ট্রি তারা অ্যাড করবা। তারার ইনো WFC-র স্পেশাল পেস্ট্রি, তারার নিজস্ব পেস্ট্রি তারা আগে ইনো অ্যাড করবা শীঘ্রই। সো ভিউয়ার্স, আমরা এখন আছি WFC fast ফুডো, যেখানো আমরা আপনারারে এখন একটা ছোট করি একটা ফুড রিভিউ দিমু। আর আমরা আগে আছলাম কফি হাউসো, তো এখন কফি হাউস থাকি আমরা আছি ফাস্ট ফুডো WFC। তো আমরা আপনারারে ছোট করি একটা রিভিউ দিমু, ফুড রিভিউ দিমু। আর আপনারা প্রথমে গেমস জোনো আপনারা গেম খেলিয়া ক্লান্ত অওয়ার পরে আপনারা কফি খাইতা পারবা কফি হাউসো, এরপরে ফাস্ট ফুড খাওয়ার লাগি আপনারা WFC-ত নামতা পারবা। এক ছাদর নিচে আপনারা চাইরটা সুবিধা পাইরা। তো দেখতা পাররা আসলে ইটা সুন্দর। আর যেখানো আপনারা দেখতা পাররা ওয়ালর মাঝে খুব সুন্দর করি একটা ফুলর ডিজাইন করা, খুব ভালা লাগছে আমার দেখিয়া। আর দেখতা পাররা পিছে দি আমরার খুব সুন্দর করি ইনো মেনু আছে, যেটা আপনারা খুব বড় করি দেখতা পারবা, আইয়াও মানে মেনু দেখতা পারবা। আর ইটা অইছে মেনু। সো আপনারা মেনু যখন দেখবা তখন ভিডিওটা পজ করিয়া আপনারা মেনুগুলা দেখতা পারবা বা স্ক্রিনশট লইয়া দেখতা পারবা। তো অবশ্যই আমার রিকোয়েস্ট থাকবো আপনারা সবরে, আপনারা আইতা এবং ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা। আর তো আশপাশ যারা আছইন আপনারা ফ্রেন্ড সার্কেলে, বন্ধু বান্ধব, আত্মীয় স্বজন সবরে লইয়া আইবা। সো প্রিয় ভিউয়ার্স, আপনারা দেখছইন সময় আমি আপনারারে ঘুরি ঘুরি দেখাইছি, আর এখন আমি আপনারারে একটা ফুড রিভিউ দিমু। সো ফার্স্টে আমি ট্রাই করমু বিফ বার্গার, যেটা অইছে তারা ইনো WFC-র স্পেশাল। সো আমি এখন ট্রাই করমু। সো এটার মাঝে দেওয়া আছে, শসা দেওয়া আছে, টমেটো দেওয়া আছে, আর সস দেওয়া আছে, আর বিফ আছে। সুপার, খুব ভালা লাগছে আমার কাছে। বার্গারটা জাস্ট ওয়াও, খুব অসাধারণ, আমার কাছে খুব ভালা লাগছে। তো আমি রিকোয়েস্ট করমু আপনারা সবরে আইবা, আইয়া আপনারা ইনো এনজয় করতা পারবা। এখন আমি ট্রাই করমু egg fried rice, যেটা WFC-র স্পেশাল। আর এটা অইছে চিকেন ফিঙ্গার। আমার কাছে খুব অসাধারণ লাগছে, দুনোটা ফুড আমার কাছে খুব ভালা লাগছে। তা যেটা আমি আসলে আপনারা কইলে অথবা আপনারা না বুঝতা পারইন, তা আমি আপনারা সবরে রিকোয়েস্ট করমু, আপনারা সব আইবা, ভিজিট করবা, খাওয়া দাওয়া করবা, এনজয় করবা, আর অবশ্যই ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করি দিবা। সো প্রিয় ভিউয়ার্স, অসময়ে আমরা আপনারারে ঘুরে ঘুরে দেখাইছি। তো আশা করি আজকে ভিডিওটা আপনার সব ভালা লাগছে এবং রেস্টুরেন্টটা আসলে খুব ভালা লাগছে। আর আমি আবারও কইরাম, এটার মাঝে আপনারা চাইরটা পাইবা এবং নিচে একটা আছে, টোটাল পাঁচটা। একটা অইছে ওয়েল ফুড, একটা অইছে WFC, একটা অইছে কফি হাউস, একটা অইছে গেমস জোন এবং আরেকটা অইছে আপনার বিভিন্ন ধরনের পার্টি অ্যারেঞ্জ করার লাগিয়া mini convention hall. তো অবশ্যই আপনারা আইবা। আর ছোটোখাটো করে একটা আপনারারে ফুড রিভিউ দিছি এবং মেনু দেখাইছি। তো আপনারা সবার কাছে আমার রিকোয়েস্ট, আপনারা ভিডিওর মাঝে লাইক দিবা, কমেন্ট করি আপনার গুরুত্বপূর্ণ মতামত জানাইবা, ভিডিও শেয়ার করি সবরে দেখার সুযোগ করি দিবা। আর আপনারা যারা যারা এখনো আমার চ্যানেল সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করবা। তো ভালা থাকবা, সুস্থ থাকবা, দেখা অইবো next video, next টপিকো। তো ভালা থাকবা, সুস্থ থাকবা, আল্লাহ হাফেজ, আসসালামু আলাইকুম।